위로가 치유가 행복해지면 되는 거지. 끝이 없는 우리들의 이야기가 너무나 정말 뭐라 해야 되나. 나 고향이 경상도 진천이 두 아들을 둔 엄마야. 내가 한참 친구들이 막 하여튼 예식장 가면 그때 25세 26세인데 우리 친구들이야 때가 되니까 전부 다 가면 되는데 짝지가 가는데 짝을 해도 일본 남자가 나는 그때 막 영등포에서 연기자가 되는 게 꿈이거든요. 연기학원 다니고 또 기술 배우고 하여튼 가만히 못 있어. 부를 하고 싶은 거 다 해야 되고 이것도 하고 한 두 가지는 해야 된다. 뭘 이거 하면 이거 알바 또 안 하고 직장 다니고 알바 난 그렇게 열심히 산 사람이야. 이 사람들 대충 잘 난 정말 뭘 그리고 돈도 원 없이 벌었으면 내가 다 써보고 내가 격리 출신인데 돈 골뱅이니까 10원짜리 하나 1원짜리 다 맞아야 되잖아. 그거는 근데 어느 순간 돌을 또 많이 닦아요. 또 그분이 오시고 막 이래서 또 세상 총을 해버렸어. 정말 솔직히 지금 심차원에 가 있는데 우울증 톡 까놓고 있어. 이 마음 맞는 사람이 없는, 내 마음 알아주는 사람이 없는, 마음이 맞는 이 일치가 되는 인간들이 하나가 없는 거야. 그래서 우울증이야. 더군다나 내가 또 그저 주는 사람 아니야. 우리는 살려보세요 것도 없고 만들고 없어요. 내 말을 어떻게 하면 엄마네 말을 안 듣냐 무시하고 개무시하고 정말 말이야. 그거 내가 다음 곡을 선곡해주세요. 나는 대기 손님들이 기다리고 있습니다. 내한테 다음 잘리면 손님들을 위해 짧은 빠른 치료, 선곡 독침 부탁할게요. 정말 죽고 싶다는 것들은 내가 상대 안 해. 생명 소중함을 모르니까. 그러니까 지가 자기 소중함도 모르니까 남도 무시하고 까고 그러는 거예요. 이미 죽은 자들이다. 그러니까. 그렇지만 또 뭔 얘기 하더라도 또 삼천포로 빠졌잖아. 근데 나는 우리는 힐링 타임.